మనమే కదా అనుభవించేది మళ్ళా. ఏంది చెడ్డ మరి అంత భయంకరంగా చేస్తావు? ఏమ్మా మీరు ఆపినారంటే పెద్ద అల్లకల్లోలం అయిపోతుంది. బాత్రూమ్ ఆపితే ఎట్లమ్మా? పిల్ల బయట పడినట్లు యాక్టింగ్ చేస్తాను. నిన్న మనసు కాన్ పైకని లూజ్ అయిపోయినట్టు చేస్తాను నువ్వు. ఏం నాయన నీ బిగా నేను ఇచ్చేస్తారా నాయన? అంటే ఏంది నువ్వు ఆపి ఏం చేయాల చెప్పు. లోపలికి పోయి మెడికల్ షాప్ పోయి మోషన్స్ టాబ్లెట్ తీసుకుంటా. ఎవరికి మోషన్స్? చెప్తాపు నాకే పోతుంది. మోషన్స్ వచ్చేకి ఏం నీకు మోషన్ కాలేదా? ఏమో పో చెప్తాం పో. అమ్మకి కావాలంట పో. నువ్వే తెచ్చుకోపో సిగ్గా. పోనన్నా పో, నాకు సిగ్గు పో. Oh no! ఇది తెచ్చినావు కదా? ఏంది ఇన్ని తెచ్చినావు? ఇదేందా ఇదే? ఇది నేను చూడలే. మా రాదమ్మా చెమేలి చూసివా? చెమేలి అంటానే రాలేను మా అన్నప్పుడే వాళ్ళకి నా నీకే చోడు వచ్చింది. తలకాయ ఎందుకురా ఎక్కువ చేస్తావు నువ్వు చూడేది? ఎవరు చెప్పినారు అట్లా నిమ్మరమ్మని? సబ్స్క్రైబర్స్. నీకంటే వాళ్ళు పెద్ద సువిలో ఇంకా వాళ్ళని కూడా తిడతాను నేను. చెమేలి ఏమి వాట్లే ఏంగా కర్రా ఎవరికి పడదు. ఏమి కర్రా చెప్తా లే నువ్వేమో వాళ్ళు వింటారు. కర్రా అంటలే వాళ్ళేమో అడగవచ్చు చూడు. అట్లేం పెట్టాలి. నిన్నేమనలేమ్మా, ఎందుకు టెన్షన్ తీసుకుంటావు? ఏమన్నాను? చెటాకి సబ్స్క్రైబర్స్ ఏమడిగినారంటే చెటాకి మోషన్స్ టాబ్లెట్ వేయండి బ్రో, ఒకసారి ఒక టాబ్లెట్ వేయండి, మోషన్స్ టాబ్లెట్ వేయండి అని అడిగినారు. ఒక టాబ్లెట్ వేస్తే ఊరికే అట్లా కడుపులో గుడుకుని ఉంటుంది కానీ రాదు. ఒక టాబ్లెట్కి ఆడ టాబ్లెట్లు తీసుకొని రాళ్ళు కానీ ఆడ వేస్తావా నువ్వు? దాంట్లో వేసిస్తా. తీసేస్తా, దాంట్లోకి వేసిస్తా. మళ్ళీ తెస్తావా రోడ్లోకి పోయి? ఇక్కడ పోలే కదా నా డబ్బులే తెచ్చినావా? నువ్వు ఒకటి వేసుకో. లే సర్లే ఉందిలే. చెటాకి ఒక్కటే ఈ టాబ్లెట్ ఒక్కటి. అన్నీ నువ్వు తెచ్చినావురా? తెచ్చినా పడింటాయి లేదు. ఒకవేళ ఒక టాబ్లెట్ కూడా పిల్లలకి మళ్ళీ ఏం కాకుంటే రెండు అయినా కాదేమో, ఒకటి రెండో మూడో మళ్ళీ నా బాత్రూమ్ అంతా వాడుకుంటే నేనే ఆడలేనా? ఏం కాదు గొప్పలు వేసుకుంటుంది. మళ్ళీ చెట్టాతో గడిగిస్తా, ఫెనాయిల్ వేడి నీళ్ళు అన్నీ పోసి. ఏం కాదు సైలెంట్గా ఓ రెండు టాబ్లెట్లు నిజంగా నా మీద బేదులువే కదా. నా మీద అది ఎంతమంది ఉండే అది చదువు. మోషన్స్ పద్ధతి తెప్పించిన ఎవరి కోసం అని, నీ కోసం అని. రేయ్ ఏజ్ నీకు సిట్టు రాయడం లేదని చెప్పి తెప్పించిన.
నిజంగా అంటే నీకు చిత్తులు ఆడడం మీద తెప్పించిన. సో తీసుకొని పో. పద్దుకుందు నువ్వు కావాలంటే వేసుకోవాలి. నాకు అవసరం లేదు. చిట్టు అంతా ఫైన్. నా డబ్బులు బాబీ 200 బాబీ. లే ఈ బాబీ డబ్బులు బాబీ. దిండి కింద పెట్టేసి డబ్బులు 175 రూపాయలు లేపేసి నేను ఐస్ క్రీమ్లు తెప్పిస్తే 40 రూపీస్ అంటే ఐస్ క్రీమ్లకి తీసుకోమ్మా పాపం నీకెందుకు అని నాకు ఇచ్చి మళ్ళా నేనే తిక్కబోకాక అట్లా నువ్వు తింటా అంటే నీ జోగులో పెడితే నీవేమ్మా అని చెప్పవా? లే ఫస్ట్ లే. ఎందు బావి నువ్వు అట్లా భయపడిస్తావు సెమేల్ గిమేల్ అనుకుంటూ? ఇలాంటివంటే నాకు బాగా ఇంట్రెస్ట్. బయట చూడు వర్షం ఏం పడుతుంది చూడు బయట. ఎన్ని వేస్తావు పర్సనాలిటీ తగినట్టుగా? సరే బాబీ నీకు ఎవరు బాబీ చెప్పిన వాళ్ళు పేరు చెప్పు బాబీ. సరే వాళ్ళకి నేను వాళ్ళ ఊరికి పోయి చెప్పు అనేసి వస్తాను. చాలు ఎందుకు అంతేస్తాను? వంతేసింది తిక్క కొద్ది మనం దాని ఏమైనా నీట్ బాబీ ఊరికే పో బాబీ. ఎందుకు అంత టెన్షన్ పడతాను? ఫస్ట్ టాబ్లెట్ చెప్తా. చిల్లర అట్లనే ఆడతావు అంతా. పక్కన బాబీ నీకు ఎవరు బాగా నేర్పించినట్లున్నారు బాబీ. సంపుతానే ఉన్నాను. పక్కన చూస్తాం. ఏంది ఇప్పుడు ఏంది మా మూడేసినావు? సరే చేసుకొని వచ్చేసి బియాండ్ ది ఎక్స్పెక్టేషన్స్. లెట్స్ బిగిన్ ది షో. ఏముంటుంది నాన్న బంగారు కొండ? ఏమ్మా ఆయమ్మ టీ తాగే కదా ఇప్పుడు. నేను మన ఇద్దరికి కాఫీ పెట్టిన. అబ్బా బా ఏమ్మా నురుగు బాగా ఫుల్ వస్తుంది. కాపొడి మంచిది. కాంటినెంటల్ స్ట్రాంగ్. చేదు వచ్చింది కదా మనకి ఎక్కువ పడింది. ఏమి పొడి ఎక్కువ పడింది. అది రోంత ఎక్కువ పడినా స్ట్రాంగ్ అవుతుంది. ఏం పౌడర్ మేడే? కాఫీ పౌడర్. మిస్ అయినావు పద్దు చెప్పు కదా. మిస్ అయినావు వర్షం పడుతుంది చూసి. నేను తాగినా ఇప్పుడే. కాఫీ మిస్ అయినావు. నువ్వే లేటుగా వచ్చి. ఇంకా అయిపో కొబ్బరి తీస్తానే ఉన్నాడు. చెప్పు తెచ్చినా కూడా తాగడు ఆడు పెట్టాడు. అయినా కూడా చేదుగా ఉంది. కొంచెం చక్కెర పడింటే బాగుండేదమ్మా. మీరు షుగర్ పొడి ఎక్కువ వేసినారు. బెల్లమే వేసేది వస్తే. నేను బెల్లమే వాడేది. షుగర్ అస్సలు వాడినా. టీ కానీ ఎన్నిటికి పాలకి సొంటి కాఫీ అల్లం టీ చక్కెర ఎందుకు మరి మళ్ళా? అస్సలు వాడను. ఎప్పుడు ఏడుంది మంచి చక్కెర లేదా? 1 కేజీ ఉంది కానీ అది వాడనట్లే ఉంది. నువ్వు తీసుకుపోతావేమో తీసుకోవచ్చు. వద్దులేండి ఆపద్ధర్మంగా ఉంటుంది. అప్పా నువ్వేమన్నా వద్దు. టిప్పు సుల్తాను ఇదేమన్నా మైసూర్ మహారాజు కాదు. నువ్వేమన్నా ఏమంటానమ్మా? ఏమైతుంది? పుణ్యమే కదా, పుణ్యం వస్తుంది అన్న. నీట్గా మసాజ్ చేసింది మా. నేను అనలే బాబీ. కూడా ఎక్కువైంది. నేను రేపు చెక్లాలు చేయలేదు బాబీ. 2 బలం అది ఎక్సర్సైజ్ వస్తుంది. అన్ని ఎక్సర్సైజ్ ఎక్సర్సైజ్ వస్తుంది నీకు. చెట్ అవుతుంది అందరికి యోగా చెయ్యి అది చెయ్యి అని చెప్తావు కదా. నువ్వు కూడా చెక్లాలు వస్తావు. బాడీ మొత్తం బ్లడ్ సర్క్యులేషన్. అన్నమ్మా కొంచెం అన్నమ్మా.
చెట్టలు అయినాక అంటాడు నువ్వు అని ఆ పక్క ఏమి ఇంతకన్నా అంటే ఓయమ్మని జమ్మానికి మా నువ్వు మా ఎందుకు అట్లా చేస్తావు కొబ్బరి ఇది ఫ్రెష్ కొబ్బరి లేదు బాబీ సంవత్సరం మాయా సంవత్సరం నుంచి ఇట్లా ఉందా మళ్ళీ అప్పడికి ఇంకా కాయలు కొట్టింది ఇప్పుడు వినాయకునికి అది కొబ్బరి చిప్ప కాల్చి కొబ్బరి తీస్తే బాగా ఊడు వస్తుంది హోమం చేసినారు ఇంట్లో నా పిండాకుడు నీతో మాట్లాడే కంటే నేను నోరు తెలుసుకొని ఉండేస్తుంది స్వీట్ లేదు కొబ్బరి గోడతో మాట్లాడేది నేను నీతో మాట్లాడే కంటే అది కారాలు పావునిరా సంపుతున్నాడు రా తెచ్చినాల నుంచి పాల్లో నానబెట్టని అక్క కింద అక్కగా అంటుంది పాల్లో నేను నానబెట్టేది నీళ్ళలో నానబెట్టమని చెప్పు అని దీన్ని పాలలో నానబెట్టకంట సొగిలే బాబీ ఆ బిల్ల లేకోకుండా ఇది లేకుండా పిండి ఎట్ట కుప్ప వేసేది మా నీకు కొంచెము పుణ్యం దానం చేస్తాను నీకు నాకు అవసరం లేక నువ్వు పుణ్యం దానం చేస్తానంటే నేను అసలే లేదు వద్దు దానం చేయండి ఏమనుకోవద్దండి ఏదో కడుపు కొంచెం ఒక రకంగా ఉంది ఒక రకంగా అంటే ఏదో డిస్టర్బ్ అయినట్టుగా అనిపిస్తుంది ఏం ఈరోజు ఏం తినలేదు కదమ్మా మనము బయట పోయి ఒక దోశ తిన్నాం అంతే కదా కుడాలు తింటావు నువ్వు సర్ది కుడాలు అన్ని అందుకుని ఏం లేదు మా మార్నింగ్ దోశలే మళ్ళీ ఆ దోశలు కూడా తిన్నాను ఆయన అది ఎందులో ముందే చెప్పప్ప నువ్వు అట్లా చేస్తా అంటే నా మళ్ళీ ఆడ ఏంది నీ ప్రాబ్లం ఏంది ఏం లేదండి కాదు చేత ఏమో ఇప్పుడు ఏంలే పండగ ఏంది ఇప్పుడు నిన్న కదా నిన్నంతా ఫుల్లు తింటారు మా అమ్మ అన్ని లోడ్ వేసుకొని తినిందే నేను అసలు అట్లా తినలే కానీ లోడ్ ఫుల్ వేసి తింటావు అది మార్నింగ్ అయిపోయింది అది తింటాను చెప్తా నువ్వేందులే వాళ్ళ కుడాలు లేదంట కుడాలంటే వాళ్ళు నువ్వులు అవన్నీ చేసుకున్నారు కదా మన కుడాలన్న తింటే ఏం కాదు తినకూడదు తిని మార్నింగ్ వెళ్ళిపోయింది నాకు అది చెప్పట్టు చేత మనిషి బతుకు మీదే విరక్తి పుడుతుంది గార్డెన్ వేసుకుంటావా సేమ్ ఇదే మాటే ఒకసారి హైదరాబాద్ లో కూడా అన్నావు నువ్వు ఆ మాట తింటా అంటే ఏంది చేత అంత లోడ్ పెడతావు ఏడ పెడతావు చేత నీకు ఎట్లా అడుగుతుందంటే ఏం లేదమ్మా ఫుల్గా తినడము పోయి లోడు అన్లోడ్ చేసి రావడం అన్న ఆ మాట నాకు ఇప్పటికీ గుర్తొస్తుంది ఆయన దయచేసి చేసి అది ఎలా గుర్తొద్దు నా దగ్గర ముక్కుతా నీ మీద ఏమైనా కంప్లైంట్ చేయాలంటే మీ ఇంటికి వచ్చి చెప్తాను అయ్యో అది దేవుడి దయ వల్ల అది అరిగిపోయింది అది అంతే అట్లాను నువ్వు అట్లా గలీజ్ మాటలు అన్నది కడుపులో అరిగిపోయింది అది లేదు లేచట నిన్న కుడాలన్నీ ఎక్కువ తింటావు నిన్న సద్దులన్నీ పొద్దు చేసి తింటావు ఇప్పుడు కాఫీ తాత అంటే రియాక్షన్ వచ్చి ఉంటుంది బాబీ అబ్బా వేరే కోడ్ వర్డ్లు డైరెక్ట్ మాట్లాడద్దు మామూలు చెప్తాను అన్నా కొంచెం ఎదవగా ఉందన్నా నిద్ర వస్తుందా నిద్ర కాదన్నా నిద్ర లాంటిదే బాత్రూమ్ పోయి నిద్రపోతా చెట్ట ఆగు ఆగు చెట్ట బాత్రూమ్ అస్సలు పోద్దు చెట్ట ఆడంటే పో చెట్ట ఏమ్మా మీరు ఆపినారంటే ఇక్కడ పెద్ద అల్లకల్లోలం అయిపోతుంది మా బాత్రూమ్ ఆపితే ఎట్లమ్మా సర్లే చెట్ట రెండుసేపు ఓర్చుకొని ట్రై చేద్దురా చెట్ట ఏంటమ్మా అన్ని బాత్రూమ్లు వాకిలేస్తాను ఏదో అన్లోడ్ గిన్లోడ్ అంటున్నాడు వారమ్మా నేను అన్లోడ్ చేసుకుని నేను పోతాను దానికి కూడా వేసేసేమా బయట బయట పోయేది కూడా ఎవరున్నా ఏం మాట్లాడతాను అమ్మ మాట్లాడుతుంది కంపెనీస్తో ఓ దేవుడా వీడియో అన్నది 2 బెడ్రూములకి లాక్ చేసింది మా అమ్మ అని చూపించింది బాబీ మొయ్యా నీ ముక్కుతా బాబీ నువ్వు
వర్షం పడుతుందండి. బాబీ నువ్వేం బాబీ నువ్వేమో అత్తే అయితే ఈడే చేపించుకో. వర్షం పడుతుందంటే వర్షం రాని వరద లే నువ్వు పిలుచుకొని పో విలాసులేకి. ఏందలే మేము ఎంత మాట్లాడుకుంటున్నాం కదా. విలాసులేకి పిలుచుకోపో. మళ్ళా వేడి నీళ్ళు 5 డేక్షాల నీళ్ళు కాంచి ఇచ్చి ఫెనాయిల్ యాసిడ్ అనేసి నీతో బాత్రూమ్ కడిగిస్తా ఇద్దరితో నీతో చెట్టాతో. మళ్ళీ ఎందుకురా రామ తీరే బాబీ ఏంది బాబీ బాగా తిన్నట్టున్నాడు నిన్న ఓలిలో కూడా. ఎందుకు చేత రాకున్నా కానీ ముద్దెత్తి మళ్ళీ బలవంతంగా చేస్తాను. అంటే ఏమైనా వస్తుంది మాకు బ్యాలెన్స్ ఏమైనా ఉంటే వచ్చేస్తుంది కదా బయట. అయినా ఎక్కడ చెటా కర్రా ఒక్క నిమిషం. తినే కాదు కవర్లోకి వేసుకొని పెట్టుకో. ఓకే కవర్లోకి వేసుకొని పెట్టుకో. యాక్చువల్గా అమ్మ నీకు ఇట్లా మోషన్ ట్యాబ్లెట్స్ కలుపుతుంది అని అమ్మ అనుకుంటుంది, కానీ అవి మోషన్ ట్యాబ్లెట్స్ కాదనమాట. సో సిచ్యువేషన్లో నేను నీకు అప్పుడే చెప్తాను, ఆ టైంలో నువ్వు షిఫ్ట్ చేసినట్లా దాన్ని చేసేయి, ఓకేనా? డౌట్ రాకుండా నీటికి లోపల ఏదైనా పెట్టుకో. పెద్ద ప్లానింగే. పో బాబీ నీదేంది నీ సేవలు నాకు ఇట్లా ఇస్తే అక్కడ బీగా లేపోండి అత్తయ్య పాపము. ఆడవాళ్ళకి వరకెత్తే బిడ్డవుతుంది. సరిగ్గా కూర్చోసేట ఏంది అది నా వల్ల కావట్లేదు. మళ్ళీ ఇదంతా గలీజ్ అవుతుంది. మీరే మౌడు పెళ్ళాం ఎత్తేయండి. నేను పారిపోతాను అయినా లేకపోతే వంట రూమ్లోకి వెళ్ళిపోతా. బా భలే ఉందమ్మా ఈ కథ. ఏంది చెట్ట అట్లా చేస్తావు? ఏదో నిండా మనుషులు నొప్పులు వచ్చిన వాళ్ళకి అట్లా చేస్తావు. అంతేగా కానిపోయే వాళ్ళు చేస్తారు అట్లా. పంచే సరిగ్గి పెట్టుకోవచ్చు. తల్లి నాకేం బీగా నిప్పి నీకు పుణ్యం వస్తుంది. నేను బాబీ మనమే కదా అనుభవించేది. మళ్ళా నువ్వు ఇంకా ఏంది వేచేట మరి అంత భయంకరంగా చేస్తావు? ఊరికే పోచేట ఇంటికి కొబ్బరి తీసే పద్దు పద్దు కొబ్బరి. అమ్మా నా వల్ల కావట్లేదమ్మా, ప్లీజ్ మా ప్లీజ్ మా బీగదమ్మా, నా వల్ల కావట్లేదమ్మా. అమ్మా ఇంకా పట్టుకుంటామా? నా వల్ల కావట్లేదమ్మా, ప్లీజ్ మా. నువ్వన్నా చెప్పక్క, ప్లీజ్గా చెప్పక్క అమ్మకి. ఇచ్చేమ్మా, ఎందుకు అట్లా చేస్తావు? ఇచ్చేమ్మా బీగాడు ఇచ్చేమ్మా. నీకు అర్థం కావట్లేదు మా, నా పొజిషన్ నీకు అర్థం కావట్లేదు మా. బీగాలు ఇచ్చేసేమా, నా వల్ల కావట్లేదు. ఓ మా ఈడెందుకు వస్తాను నా దగ్గరికి? వాసన వస్తాను నువ్వు. నేను ఎందుకు వస్తారా? నేనేమో నేర్చుకున్నానా? చెట్ట ఏం చెట్ట అట్లా చేస్తావు? నా వల్ల కావట్లేదు మా. వల్ల కాకుంటే మీ ఇంటికి పోసేట ఎందుకు అట్లా చేస్తావు? వెళ్ళే దాంట్లోనే అసహ్యం అయిపోతుంది మా, నా వల్ల కాదమ్మా. మా పాపమ్మ ఇబ్బంది పడతాడు. ఆ కతుకులకే నాకు అమ్మా. అమ్మా అమ్మమ్మ पीछे देखो पीछे पीछे तो देखो पीछे देख పిల్ల బయట పడినట్లు యాక్టింగ్ చేస్తాను. నిండా మనసు కదా కాన్ పైతాను లూజ్ అయిపోయినట్టు చేస్తాను నువ్వు. ఏం నాయన్న నీ బిగా నేను నీ దగ్గర నేను ఇచ్చేస్తారా నాయన్న? చెప్తానే ఉన్నాను కదా. టూ మచ్ రే టూ మచ్. ఈ బాధను కదా
అది పోయి మళ్ళీ నువ్వు ఎంత వెన్నీళ్ళు కాచేసి వాసన వస్తుంది బాబీ అది కూడా వేస్తే నేను చచ్చిపోతా బాబీ ఏం కాదు మా అలవాటు బాబీ నీకు పుణ్యం ఉంటుంది కాదు అప్పుడే బీగాలు ఇచ్చిండే ఈ సమస్య ఉంటాను బాబీ నువ్వు రా బాబీ నీకు మాట చెప్పల్లా ఏమైనా ఇక్కడ ఉంటే చెప్పు బుద్ధి ఉందా బాబీ నువ్వే కదా బాబీ చెప్పినావు ఏ 3 మాత్రలు నేను చెప్పినా నువ్వే నాకు తెలియదు నేనైతే నీ మొగుడే నాకేం తెలుసు అంతేగా మీరు అత్తయ్య తెచ్చిండేది నాకెందుకు తల్లి మీరిద్దరు నన్ను గబ్బులు చెప్తున్నారు నేనెందుకు వేసుకుంటా వాసన వస్తుంది మీకని బాబీ చెప్పి బాబీ మీకు డైజెషన్ కాలేదు తీసుకురా నాకేం దొబ్బులు లేదమ్మా బాగుంది నీ మొగుడు ఆడ నిలబడుకొని ఆడ నిలబడుకొని 3 మాత్రలు లేపించినాడే సొగిల్దానా ఏంది ఎల్లో కలర్ దొడ్డికిరా కాదు చూడు ఎందుకురా మళ్ళీ చూపిస్తాను అబ్బే నాయన ఒరే గడిదీరా నీకు కాలు ముక్కుతారా నీకు దండం పెడతారు గడిదీరా కాదులే మరి 2 సేపు అడ్జస్ట్ కాను ఒరే నా కళ్ళు తిరుగుతుందే నన్ను ఇంకా హాస్పిటల్ తీసుకుంటాను బా నొప్పిస్తుందిరా నొప్పిస్తుంది చెయ్యి 2 సేపు సోఫా మీద పనుకోపోతుంది నిద్ర వస్తుంది పద్దు నీ ముక్కుతా బాబి పద్దు నేను నువ్వేం పద్దు నీ మొగుడిని అతుక్కుంటావు వేసి అట్లే ముద్దులాడుకోండి పద్దు ఊరికి ఇద్దరు ఎవరైనా అన్ని టాబ్లెట్లు వేస్తారు కాదత్తయ్య బీగాలు ఇయ్యద్దా ఎవరన్నా ముద్దు నా మీద చెప్తాను ఏంది బాగుంది అత్తయ్య నీ మొగుడే వేపించినాడు అవి కాదు బీగాలు ఇచ్చేసింది అవి పవర్ లేవు 3 అన్నాడు వేపించినాడు నాకు మీకని చెప్పినాడు అమ్మకి డైజెషన్ కాలేదంట కడుపు నొప్పిస్తుందంట పోయి తేపో అని మీరిద్దరే కదా చేసింది వాడమ్మ బాత్రూమ్ అంతా ఏమేమి చేస్తాడు అన్లోడ్ అన్నాడు అప్పుడే ఇంతకు ముందే ఓ నాయనా పండగ రోజు మంచిగా వచ్చింది వినాయకుడు ఇంటికి వచ్చినాడు థూ బాబీ వినాయకుని ఎందుకు పోలుస్తావు బాబీ దేవుణ్ణి బాబీ గడిది బాబీ నీ ముక్కుతా బాబీ నువ్వు రా బాబీ వద్దు బాబీ నీ ముక్కుతా బాబీ పోద్దండి మంచి షర్ట్ పండగ షర్ట్ ఇది ప్లీజ్ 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 పండగ దేవుడు నువ్వు కొనిచ్చిండే షర్ట్ నువ్వు కొనిచ్చిండే షర్ట్ ఇది మా నీ మీదట్టు నువ్వు కొనిచ్చిండే అబ్బా నువ్వు కొనిచ్చిండే షర్ట్ మాట్లాడుకుందాం నేను ఎప్పుడు వేయించినాను 3 మాత్రలు నేను ఎప్పుడు వేయించినాను ఒక్క నిమిషం ముందు చెప్తా నీకు ముందు నాదేం తప్పు లేదబ్బా వీడు 3 మాత్రలకి 3 బేని మాత్రలు వేపించినావు చెమేలి అన్నట్టురా ఇప్పుడు చిక్కుతున్నా నా కొడుకు నా తప్పు లేదు తలకాయ కొరికి పారేస్తా నా కొడుకు నిన్ను నా తప్పు లేదు మా నిజంగా అబ్బా అమ్మా అమ్మా మళ్ళీ బాత్రూమ్ వస్తాను అమ్మయ్యా బాత్రూమ్ వస్తుందంట నేనేం చేశాను మా చేతులు చూడ చేతులు పట్టుకో నాకు మళ్ళీ వస్తుంది మళ్ళీ వస్తుంది నేను 3 రోజులు బెంగళూరుకి వెళ్ళిపోతా నేను ఇల్లంతా క్లీన్ చేయించి బాత్రూమ్లు అన్నీ క్లీన్ చేయండి నేను ఉండను నేను అప్పటి నుంచి కీస్ ఇమ్మనే చెప్తాన్నా కదా మీరే కీస్ ఇలా బాబీ బాధ అలా నచ్చుకుతావేంటయ్యా ఏమైంది మా మనిషి అన్నాక రాదా అన్ని టాబ్లెట్లు వేస్తే రాకుండా ఉంటుందా అంతేగా నేనేసాను నువ్వే కదా నీ శ్వాస నేనేసానా నేను వేపించింది ఏపిచ్చిండేది నువ్వే కదా వేసిన వాళ్ళు ఇంపార్టెంట్ కానీ వేపించిన వాళ్ళు ఏముంది మీరే కదా తెచ్చిన టాబ్లెట్స్ అమ్మా నువ్వు దూరం ఏందిమ్మా ఇంత మంది ఒక 4 అడుగులు డిస్టెన్స్లో ఉండు అక్కడ పో పద్దు దగ్గర పో తట్టుకోలేకపోయినా పద్దు దగ్గర పో మీరే కదా మా టాబ్లెట్లు వేస్తుంది మళ్ళా నన్ను మీరు అందరూ ఎత్తుకోపోయే పని అవుతుంది పో టాబ్లెట్ అడిగో వేసినాను అదిగో మీ అన్నయ్య మీ కన్నయ్య చెప్పింటే వేస్తా
నాదేం తప్పు లేదు. మీరు వేసినారు కదమ్మా. వాడు వేపించిందే నాకు తెలుసావే, నేనేమేమి తెచ్చినానా? చూడండి నట్టింట్లో షిట్ వేసినాను. ఫస్ట్ ఎత్తేసి మా బాత్రూమ్లు అన్నీ క్లీన్ చేయి. ఏంది బాబీ కొంపేనండి ఇంట్లో ఇది వాళ్ళు ఎవరన్నా ఎదుగుతారా? ఒక్కసారి దాన్ని టేస్ట్ చేయి. ఏంది బాబీ అట్లా మాట్లాడుతావు? నా బతుకు చెడ. నిజంగా అంటేనే ఏంది చెట్టది చెప్పు నువ్వన్నా. షిట్ కాదమ్మా, చెనక్కాయల చట్నీ. చెనక్కాయలు ఎక్కువ తిన్నాడంట. రియల్ చెనక్కాయల చట్నీ అది. ఊరికే అట్లా యాక్టింగ్ చేస్తున్నాం అంతే. షిట్ ఏం పోలేదు ఆ పిల్లోడు. తమాషా ఊరికే అట్లా చేసినది. నిజంగా అంటేనే కావాలంటే దోశ వేసుకోవచ్చు. బాబీ నేను తినేదే ఇంత, ఇప్పుడు అది కూడా తినుకోకుండా చేయి. నన్ను హాస్పిటల్ పాలు చేయి. అది చెనక్కాయలు మళ్ళీ ఇప్పుడు నీకు నెయ్యి దోశలు వేసి ఇస్తాను, నువ్వు నీ పెళ్ళం అద్దుకొని తినండి. చట్నీ అంటున్నాం కదా పద్దు. నేను కూడా చట్నీనే అంటున్నా, సెటాప్ కూడా వేసిస్తా. మా ఆడ వంగి వాసన చూడు, అది కింద చట్నీ కాకోకుంటే నువ్వు వంగి వాసన చూడు, ఏళ్ళకి అద్దుకొని చూడు. నా 175 రూపాయలు నాకు ఇయ్యద్దు. వాసన చూసి టేస్ట్ చేయి. టేస్ట్ వద్దు, వాసన అన్నావు. వాసన వద్దు, వద్దు. టేస్ట్ చేస్తేనే. ఇది చట్నీ, చెనక్కాయల చట్నీ. ఇది నిజంగా అంటేనే చెనక్కాయల చట్నీ. కాళ్ళంటే నేలకు మీద పెడతాను. కింద పడింది, లేదంటే నాకు మళ్ళీ నువ్వు బాంబులు వేసినది అది నోట్తో సౌండ్ అంతే. లేదులేమ్మా నేనేం అన్నాను కానీ. అయ్యో ప్రామిస్ ఏమి అన్నాను, ఏమన్నాను పో ఇట్లే. నిజంగా ఏమన్నాను ప్రామిస్ అంటే ఏమన్నాను పో. నిజంగా ఏమన్నాను అనలేదమ్మా. నేనేమంటుంది ప్రామిస్ ఏమన్నా దేవుని సాక్షిగా అన్నాను. నిజంగా అన్నానంటే అన్నాను. నిజంగా అన్నామనుకో అదంతా తీసి నీ మొగాన్ని పూస్తాను నేను. అన్నా ఈడే కూర్చుంటాడు అడిగిగా, ఇట్లా తీసుకొని కూర్స్తాను రా. మళ్ళీ పూసేదేదో తీసుకొని నువ్వే చూడు స్మెల్. పదపోద్దాం మనం ఆశీర్వదిస్తావా? వద్దు ఏదో చేసేస్తాను. నేనేం చేస్తాను? ఆశీర్వాదం తీసుకొని కుడతావా? నేను కుళ్ళు వద్దు నాయన, నన్ను ఆశీర్వాదించు. దండం పెడతా. నిజంగా ఏం చేయను, నా ఆశీర్వాదం తీసుకుంటానమ్మా. నేను ఏం ప్రామిస్ ఏం చేయనమ్మా. దేవునితో ఏమీ లేదు, నిజంగా ఏమీ లేదు. దేవునితో ఏముంది చెప్పు? ఆశీర్వాదం ఉంటే ఉంది. చట్నీ అది. ఇట్ ఈస్ కాల్డ్ సోల్ చెనక్కాయల చట్నీ, గ్రౌండ్ నట్ చట్నీ. నిజంగా గ్రౌండ్ నట్ వాసన రాదా చెప్పు? వాసన లైట్గా వస్తాడు. నిజంగా చట్నీ అమ్మా. దోశ వేసుకొని తెచ్చుకొని తిని చూడు. దోశలు ఇష్టం కదా బాబీ, నేను వేసిస్తా తిను బాబీ. చట్నీ చెమ్మేది ప్రామిస్ చట్నీ. స్మెల్ అన్నా రాలే కదా. తిన్నావు, నా డౌట్ పోయింది. మళ్ళా చెటప్ కూడా వేసిస్తా, ఇద్దరు నాకొని అది తినండి, ఆడే నీళ్ళు కలుపుకొని. బాబీ కర్రా ఓ మాట, ఓ డౌట్. కర్రా డౌట్. ఎందుకు కళ్ళు ముందు ఎత్తినట్టు ఎత్తుకొని తాతాడు ఇట్లా పైకి ఎత్తుకొని. ఏమైంది కాదురా కాదా పదంపా. ఒరే ఎప్పుడప్పుడు పోదామంటావు, ఆడెవరన్నా నీకు ప్రియురాలు ఉందా? లేదమ్మా. మళ్ళీ ఎందుకు అట్లా ఎప్పుడు ఆ పాప నరకపోతానే ఉంటావు? కాదు చెప్పు. ఎందుకు ఏ రియాక్షన్ లేదు? రియాక్షన్ రేపు వస్తుంది అది. మళ్ళా విటమిన్స్ ఈ రోజు తినండేవి రేపు వస్తాయి. నీకు కావాలంటే బాబీ అవి విటమిన్ టాబ్లెట్స్ పగల కొడతా. అవునా? నువ్వు వేసుకుంటావా? నాకు వద్దునైనా నాకేమీ అవసరం లేదు. నువ్వే వేసుకో, అందరితో ఒత్తించుకుంటావు ఇట్లా ఒత్తు అని. అందుకు ఒత్తించుకోకుండా ఉంటావు, వేసుకో. అమ్మాయి ఎంత అడలు కొడుతున్నారు నాయన. అంటే అది రేపు వస్తుందనా రియాక్షన్? రేపు వస్తుంది అది. ఈ బాబీ నీ చెమటంతా వస్తుంది. ఎందుకు రాదు? నాకే వస్తాను. చూడు ఎట్లా వస్తుందో. నీకంటే గ్రౌండ్ నట్ చట్నీ కదా. బాబీ నీకు నాకొద్దమ్మా. మొగలు పడద్దు, పట్టు తిను. ఏందనుకున్నావు? ఇది ఆల్ మిక్స్ ఊరగా ఏందనుకుంటాను, తిను. టమాటా, నిమ్మకాయ, ఉసిరికాయ. టమోటా, నిమ్మకాయ, ఉసిరికాయ తినండి మీరే, నాకొద్దు. పెట్టించుకోపా.
మళ్ళా తింటాను నేను అట్లా మధ్య మధ్యలో తినాను. ఒకసారి తిని చూడు. వద్దు చెమేలి, మళ్ళా తింటాను. టేస్ట్ చేయరా ఒగలా ఏమన్నా మళ్ళా నాకు వద్దు మా, మళ్ళా తింటాను. వద్దు మళ్ళా తింటా ప్లీజ్. వద్దు మళ్ళా తింటాను. లే దూర్సా మళ్ళా తింటాను. నా పాపకు పెట్టు, నువ్వు తిను. వద్దు మా, నాకు మళ్ళా తింటాను నేను. యోగా క్లాస్ ఉంటుంది నాకు, అట్లా తినలేను నేను. బాయ్ ఎవరన్నా చూసాం ఎప్ప ఏమో పట్టప్ప. వద్దు తిను, మళ్ళా తింటా నేను. నాకు కొంచెం చిన్నది పెట్టు. బాగాలేదంట, నీ చేత్తో వేసే తిందంట. ఇంతకుముందు ఇప్పుడు పెట్టిన అత్తయ్య కదా. బాబీ తీసుకో మీరే కలిపి పట్టు. నోట్లోకి పెట్టు మా చెటాకి, నోట్లోకి చెత్త డైలాగులు నోట్లోకి. నువ్వేం తినద్దు. నేను రాత్రి తింటా, రాత్రి వరకు నీకు పెట్టింటారు. మధ్య మధ్యలో తినాను అట్లా నేను. బాగుంది టేస్ట్. ఇంకోటి వంట పెట్టు పాపం చూస్తాను. ఇంకోటి వంట పెట్టు చెటాకి, నోట్లోకి పెట్టు. లడ్డు తిరుపతి లడ్డు తిన్నట్టు తింటాడు పాపం. పెట్టు, నోట్లోకి పెట్టు. లటుక్ అని వేసుకుంటా ఉంటే అంతే. జస్ట్ అట్లా ఎంతసేపు అది గుళ్ళో చిత్రాన్నం ఇచ్చినట్లు ఇంత అంతే.